냉장고도 당황한 선 넘은 스탠리 보냉백. 불에 타버린 차 안에서 혼자 멀쩡히 살아남았다는 스탠리. 원래는 있으면 쓰고 없으면 말고. 취급으로 텀블러 라인이 조용히 사라질 뻔했지만 불길 안에서 스탠리 텀블러만 멀쩡히 얼음을 품고 살아남은 영상이 올라오면서 이거 유지력 미쳤는데? 라며 브랜드 정체성이 터진 거? 근데 정작 레전드는 따로 있었는데 이걸 본 스탠리 사장이 타이밍을 귀신같이 낚아? 영상 주인에게 새 차를 선물하면서 브랜드 레벨이 치솟아버림. 근데 이게 단순히 바이럴 때문만은 아닌 게 스탠리는 무려 113년째 진공단열 기술 하나만 파온 브랜드라? 애초에 보냉력이 다른 차원이야. 라는 반응? 그 기술을 이번엔 보냉백에 그대로 빼다 박아버림. 보통은 아이스팩 꽉 채워도 3시간이지만 스탠리 보냉백은 12시간을 버티면서 예쁘기까지 하다고. 근데 이것도 불에 타면 얼음 사수해주려나 크크.